ครับผมท่านผู้ชม มื้อนี้เดินทางมาหาน้าศรีครับผม เพิ่นเดินทางมาจากจังหวัดฉะเชิงเทราเนาะว่าซั่น โอ้ย เสียดายเด้พ่อเทืองเอ้ย ว่าซั่น งวดที่ผ่านมา 8709 ได้ทั้งบนทั้งล่าง ซื้อเลขบ่หลายตัวเด้ครับผม ซื้อแต่ 8778 0990 ถืกทั้งบนทั้งล่างเนาะครับผมเนาะ งวดนี้ได้ฟ้าวมาติดตาม เอาไปบอกพี่ตอนน้องครับผม ฝันดีดีเพิ่นว่า มีเลขให้สองชุดครับผม สามตัวชุดหนึ่ง สองตัวชุดหนึ่ง แต่ว่าสิเป็นเลขที่ท่านผู้ชมชื่นชอบหรือบ่ เดี๋ยวพ่อเทืองจะให้พี่น้องไปฟังจากปากน้าศรีเนาะครับผมเนาะ เพิ่นย่างเข้าบ้านไวๆแล้วครับผม ไปครับ บ่หลายอย่าห่าง ไปฟังจากปากน้าศรีพร้อมๆกันเลย แต่ว่าก่อนไปชมคลิปนี้ ฝากกดไลค์กดแชร์กดติดตามให้ช่องสตาร์ด้าชาแนล V2 แล้วก็อีกช่องทางหนึ่งก็คือสตาร์ด้าชาแนลครับผมเนาะ เว้าเรื่องเก่านำ สวัสดีครับน้าศรี สวัสดีครับ สวัสดีค่ะ ก็สิถามอยู่นั่นแหล้ว เรื่องเก่าก็สิถามอยู่ว่าเลข 87 บ่ งวดก่อนได้ 87 ตัวเดียวเลยบ่ ได้ 87 กับ 09 หรือ 90 ว่าหั่นมันออก มันออก 09 เออ 309 87 ได้สองตัวทั้งบนทั้งล่าง โอ้ ได้ทั้งบนทั้งล่างเลยบ่ เออ โอ้ย ฝันจังได๋คือฝันดีคัก เอ้า แท้ มื้อนั้นฝันว่าอันพ่อใหญ่พล คนฮู้จักกันข้างเฮือนกันนี่ ลาวตาย ทั้งๆที่ลาวตายมา 10 กว่าปี บ่เคยคิดฮอดลาวจักเทื่อ บ่เคยนึกถึง ฝันว่าลาวตกตึกตาย ตัวแดงยังคืน ก็เลยว่าผู้เฒ่าก็เก้าว่ะ ตายก็ศูนย์ 87 มาแต่ไสบัดนี้ 87 ฝันว่าปิง อัน ฝันว่าจับปลา จับปลา เออ ปลามันมีปลาสองตัว แต่ว่าตัวหนึ่งน่ะตัวใหญ่ๆ บ่เอา มาเอาตัวส่ำหนึ่งหั่น ปลาตะเพียนก็บ่แม่น ปลานิลก็บ่แม่น ปลาในก็บ่แม่น ให้ปลางามๆ ตัวแดงยังคืน อ๋อ แม่นปลาคาร์ฟบ่ โอ้โห แล้ว ปลางามๆ โอ้ย ข่อยคือได้ปลางามแท้หั่น ตัวแดงยังคืน ก็ได้แปลว่าฝันแบบมันเคยออก 87 78 ว่าซั่น ก็ได้ซื้อแต่ 78 87 กับ 09 90 ถืก บ่ได้ลงทุนหลาย แต่ว่าบ่ถืกหลาย ถืกตัวละ 20 บาท ตามกำลังเงิน ลงทุนหน่อยครับ แต่ว่าได้หลาย อันงวด 687 ก็ฝันว่าปิงจับก้นนำได้ บ่ จับก้นจับขาล่ะ ก็จับปลาก็ได้อยู่ เจ้าของซื้อ 987 มันก้นก็เก้าเนาะ แม่น เออ บัดนี้ก็ปลาก็แปด จับก็เจ็ด บัดนี้ปิงก็ยังแปด จับก็ยังเจ็ดอีก ก็ได้สองสามงวดแล้ว เออ ได้สองสามงวดละ สองงวดละ อย่าฟ้าวว่าให้พ่อเทืองเด้อครับท่านผู้ชม น้าศรีเพิ่นไป โอ้ เพิ่นไปพุ้นครับผม ฉะเชิงเทรา เออ ไปหาแฟนที่ฉะเชิงเทรา ไปหาพ่อบ้านเพิ่นอยู่ทางพุ้น ก็เลยบ่ได้โทรหากันนะครับผมท่านผู้ชม พอดีงวดนี้เพิ่นลงมา เพิ่นว่า โอ้ย เสียดายอยู่ งวดก่อนเขาลงมาทันของสิได้ว่าซั่นเนาะ เอางวดนี้เนาะครับผมท่านผู้ชมเนาะ งวดนี้ฝันว่าจังได๋น้าศรี ก็ฝันอยู่ ฝันเห็นอันพระ ฝันเห็นพระ ฝันเห็นพระ ทีแรกก็เจ้าของก็บ่ได้ใส่บาตรเนาะ ก็ฝันเห็นพระย่างๆๆ หน้าบ้านไป บัดนี้ก็เจ้าของก็ปิ้งมันกับปิ้งกับข้าว ทีแรกว่าสิบ่ใส่ดอก บัดนี้พระองค์หนึ่ง พระนั้นคนฮู้จักกันเด้ พระเฒ่าองค์ คนอยู่ทางบ้านแฟนนั่นล่ะ โอ้ หลวงปู่ว่าง ฝันเห็นเพิ่นนะ เพิ่นก็มาเปิดบาตรให้ใส่ ก็ได้ใส่ ก็เลยคิดว่าพระนี่เคยฝันเห็นพระมันสิเป็นแปด อ๋อ คันฝันเห็นพระนี่จังได๋ก็ต้องมีแปด เออ แต่ว่าคันพุทธรูปนี่ยังเป็นเก้า เคยฝันแบบนั้น บัดนี้เพิ่นก็เป็นผู้เฒ่านำ พระเฒ่านำ ก็เลยแปลว่าเป็น 98 898 พระเป็นพระผู้เฒ่า แม่น เป็นปู่ ว่าง่ายๆซะ เออ เป็นปู่ ก็เอิ้นเพิ่นปู่ ปู่อยู่ เลยคิดว่าน่าจะเป็น 898 เออ เพราะว่า โอ้ แปลให้สามตัวเลยตัวนี้ เออ เพราะว่าพระเลี้ยงกันนะ โอ้ เพิ่นมาบิณฑบาตนะ เจ้าของทีแรกว่าสิบ่ใส่ เพิ่นได้เปิดบาตรให้ใส่ ก็ได้ใส่ บัดนี้ก็ฝันเห็นอ้ายใหญ่บัดนี้ อ้ายผู้ลาวเสีย ลาวก็เสีย 10 กว่าปีล่ะ ฝันว่าลาวตาย ลาวก็ขี่มอเตอร์ไซค์มาขายบักถั่วให้ โอ้ เจ้าของก็เอาบักถั่วไปให้ลาวอีก บ่เคยฝันเห็นมันจักเทื่อได้ ให้กุย ฝันเห็นว่าพี่น้อง เออ ผู้เสียชีวิตไปโดนแล้ว เออ แต่บ่เคยฝันจักเทื่อแม่นบ่ บ่เคยฝันเห็นเกี่ยวลาวจักเทื่อ เออ ก็แปลกอยู่เด้เนาะ ที่มันได้ตายจักปีคือตอนนั้น เพิ่นอยากได้อันนี้บ่จัก อยากให้เฮ็ดบุญใส่บาตรหยาดพกนำบ่ เอา จัก เฮ็ดบุญ เฮ็ดบุญก็หยาดน้ำไปให้ลาวอยู่ได้ เอิ้นชื่อลาวมาเอาอยู่ได้ แม่นบ่ นายคำพันธ์มาริสา อ๋อ เออ เอิ้นอยู่ ลาวอายุจักปีคือตอนลาวตาย โอ้ จื่อบ่ได้ จื่อบ่ได้ 47 บ่เหรอ จื่อบ่ได้เลย ลาวตายแต่ 52 53 พุ้นเนาะ แม่น 10 กว่าปีละ โอ้ บ่ว่าจะ 10 กว่าปีแล้วจนลืมข่าว เออ ลืมข่าว ตอนลาวตาย 47 บ่เห็นทะเบียนรถเพิ่นบ่ เพิ่นขี่รถอีหยังมา รถมอเตอร์ไซค์อยู่ หันบ่เห็น แต่ว่าคันฝันเห็นคนตายแต่เก่ามันสิเป็นนะ เป็นจังได๋ เป็น 60 เห็นบ่งวด พอเห็นพ่อใหญ่พลตายตั้งหลายปี ไปฝันเห็นมันออก 90 ออก 06 แล้วก็มาออก 90 เห็นบ่ 06 เออ บ่แล้วมัน 60 ได้ตอนนั้น เจ้า 60 06 หรือบ่จัก จำบ่ได้ 60 แล้วมา 09 เออ มา 09 นี่แหละ ฝันเห็นลาวนี่ล่ะ ที่ว่าถืกนี่ ที่มันออก 309 นี่ โอ้ งวดนี้แล้วสิแปลให้เป็น 6006 เออ เพราะว่ามัน 90 มันออกแล้ว ฝันเห็นคนตายคือกัน มันออก 90 ผู้เฒ่าตายนี่ก็ฝันเห็นอ้ายตาย สิบ่หันหัวขึ้น หามันกลับมาเป็น 90 เฮ็ดจั่งใดซั่น จักแล้วมันเคยเป็นเนาะ แต่ว่าลาวบ่เป็นผู้เฒ่าเนาะ ลาวก็บ่ถือว่าเฒ่าเด้ ลาว 50 กว่าปีแล้ว คนก็ประมาณกลางๆ คนนี่ล่ะ จำบ่ได้ กลางๆ คน บ่ถึงกับว่าเฒ่าดอกครับผม บ่แม่น 60 ขึ้น สิว่าผู้เฒ่าก็บ่แม่น ก็สิแม่นความน้าศรีบ่จัก ถ้าฝันเกี่ยวกับคนตาย อาจจะเป็น 60 ก็ได้ มันบ่คือพ่อใหญ่พลเด้ พ่อใหญ่พลลาวเฒ่าเด้ เฒ่าแล้ว ลาว 80 กว่าปี ลาวเฒ่า มันก็ถือว่าตีเป็นเก้าได้ ก็คืออยู่เด้ครับผมท่านผู้ชม ก็นี่ลาวตายไปหลายปี บ่เคยคิดจักเทื่อมาฝันเห็นลาวเนาะ แปลกเนาะ เออ ก็บ่เคยคิดเคยฝันเห็นจักเทื่อ บ่เคยได้กล่าวหาจักเทื่อ โอ้ เพิ่นมาเฮ็ดอิหยังเกาะ จักเพิ่นเอาของมาขาย เอาบักถั่วมาขาย เอาบักถั่วมาขายให้ ผู้เอาบักถั่วมาขายให้มึงขี่มอเตอร์ไซค์มา แต่ว่าทะเบียนรถบ่เห็น บ่เห็น เห็นแต่คนตาย เห็นแต่คนตาย น้าศรีเลยว่าน่าจะเป็น 6006 บ่แน่ ถึงออกไปงวดก่อนๆ นี่ แต่ว่าก็กลับมาได้เด้ครับผมท่านผู้ชม กลับได้เบิด เป็นได้เบิดนั่นล่ะ เนาะ บ่เห็นบ่ 63 ออกข้างบนมาออก 36 ข้างล่าง 09 ก็ยังเผลอๆ มา 90 ก็ได้คือกันเด้ มันมีสิทธิ์เป็นได้เบิดนะเนี่ย ความบ่มีหัก โอ้ งวดนี้นี่ได้ตีให้ ถ้าฝันเกี่ยวกับพระก็เลยตีให้เป็น 898 แม่น เพิ่นฝันเกี่ยวกับอ้ายที่เพิ่นเสียชีวิตไป เพิ่นมาหา มาขายบักถั่วให้ ได้คิดว่าคนตายก็เป็นศูนย์ ลาวส่วนมากมันจะเป็น 60 แล้วแม่นบ่ ส่วนมาก 60 นั่นแหละ คันบ่แม่นคนเฒ่าคนแก่ ก็ ว่าพ่อใหญ่พลตายมันเป็น 90 ว่าลาวตกตึกตาย ครับ ก็บ่ได้ซื้อหลายโตก็ถืก งวดนี้ก็บ่ต้องหลายโต พี่น้อง คันถืกก็ถืก บ่ถืกก็ว่าบ่เป็นล่ะเนาะ อัน 898 นี่ก็ตัดเล่นเอาก็บ่ยากเด้เนาะ เพราะว่า 898 88 นี่เนาะ เลขบ่หลายโตเด้ เลขสองโต 88 กับ 98 เท่านั้นล่ะ 88 98 แล้วก็ 60 06 แต่ว่าก็ลองกลับหัวนำแหน่เด้อครับผมท่านผู้ชม 6 กับ 9 นี่ตัวเดียวกันเลย เออ กันไว้นำแหน่ กันไว้นำ บ่มักก็กันไว้จักหน่อยเนาะ เออ เพื่อว่ากลับหัวมา เพิ่นสิ โอ้ย เสียดายเด้ เลขถืกซื้อบ่ได้เงิน เพิ่นสิว่า เออ เอา ว่าจั่งใดต่อบัดนี้ เพิ่นมาแล้ว เพิ่นมาขายบักถั่วให้ เพิ่นไปไสบัดนี้ เพิ่นก็ขี่มอเตอร์ไซค์หนีแหละเนาะ ก็เมือเลย เอา ก็เมือเลย ก็บ่เว้าบ่จาหยัง บ่ นำ บ่เว้าบ่จาหยัง บ่เหลียวฮอดหลังซ้ำ บ่เคยเห็นฝัน โอ้ย หลายปีแล้ว 10 กว่าปีแล้ว บ่ฝันเห็นลาวจักเทื่อ แต่ว่าไปทำบุญทำหยังก็เอิ้นเพิ่นมาเอาส่วนบุญอยู่ ถึงว่าเขาว่าตายเป็นผีหนีเป็นเพิ่นอีหลีตัวนี้ เออ คันเฮาเป็นคนยังมีชีวิต คันฝันเกี่ยวกับคนเสียชีวิต เพิ่นบ่มักจะเว้านำเด้ มีหนำซ้ำบ่หันข้างก็หันหลังให้ บ่เว้านำเลย มีแต่หันหลังให้อย่างเดียว เอาแล้วก็ไปเลย ขี่มอเตอร์ไซค์บึนๆ ไปเลย บ่ปากบ่เว้าเลย เอา ตัวเลขก็สิมีประมาณนี้เนาะ น้าศรี เออ เท่านี้ละ 898 คันถืกก็ถืกคนนั่นละ 60 06 แต่พ่อเที่ยงว่า 6 กับ 9 หันหัวขึ้นเด้อครับผมท่านผู้ชม คันมีโชคก็ถืกเท่านั้นละ แม่น คืองวดก่อนนี่เนาะ เออ บ่เห็นซื้อหลายโต งวดว่าหันยังได้ทั้งบนทั้งล่าง ซื้อ 8778 กับ 0990 ก็ถืกแล้วครับผมท่านผู้ชม งวดที่ผ่านมา งวดนี้คือกันครับผม บ่ให้หลายโต 898 60 แต่ว่าพ่อเที่ยงว่า 6 กับ 9 ตัวเดียวกัน กลับหัวขึ้นกลับหัวลงนำเด้อครับผมท่านผู้ชมเนาะ แต่ว่าจั่งใดก็ซ่าง น้าศรีว่าถืกมาแล้วสองงวดซ้อนๆ เลย 87 กับ 09 ก็ถืกทั้ง 87 ทั้ง 09 งวดก่อนนั่นก็ถืกคือกันครับผม งวดนี้ก็เป็นงวดที่ 3 หวังว่าคงจะเข้าสามตัวตรงๆ เนาะครับผมเนาะ สองตัวจังๆ เอา ให้ทุกท่านโชคดีโชคหมานครับผม คลิปนี้พ่อเที่ยงขอตัวลาไปก่อน ให้ทุกท่านมีโชคกับตัวเลขของน้าศรีเนาะครับผมเนาะ สุดท้ายนี่พ่อเที่ยงก็กราบขอตัวลาไปก่อนครับผม แต่ว่าก่อนปิดคลิปหรือว่าจะไป พ่อเที่ยงมีของดีมาฝากพี่ตอนน้อง เป็นของซอยค้าซอยขายครับผม ไผได้ไปขายของดีๆ เนาะครับผมเนาะ สีผึ้งหนองช้าง ผู้ใดอยากได้เอาไปซอยค้าซอยขาย ไปฟังรายละเอียดจากปากปู่ได้พร้อมๆ กันเลยครับผม ขอบคุณน้าศรีครับ ขอบคุณครับ ดีจ้ะ สีผึ้งหนองช้าง พุทธคุณในด้านเมตตามหาเสน่ห์ เมตตามหานิยม ค้าขาย เรียกเงินเรียกทรัพย์ หรือว่าโชคลาภ ตลับสีขาวจะเป็นตลับสีผึ้งหนองช้าง เมื่อวานนี้พ่อเที่ยงเดินทางไปหาปู่ ปู่ให้ตะกรุดมา ในตะกรุดนี้จะเป็นเครือเขาหลง เครือเขาหลงดีแนวใด ไผมีติดตนติดตัวไว้จะเกิดบารมี แม่ญิงเห็นแม่ญิงฮัก ผู้ชายเห็นผู้ชายหลง หรือว่าเอาไปซอยค้าซอยขาย เคยมี FC เพิ่นบูชาไปแล้ว เพิ่นโทรมาบอกพ่อเที่ยง แต่ก่อนเบิ่งแต่เขาเจ้าขาย พ่อเที่ยงเอ้ย ว่าซั่น พอได้ไปแล้ว ขายของดิบขายของดีขึ้นทันตาเห็น เอาเนาะครับผมเนาะ ท่านใดจะเอาไปซอยค้าซอยขาย เดี๋ยวไปฟังรายละเอียดชัดๆ จากปากปู่ได้เลยครับผม วัตถุมงคลที่นี่สิว่าน้องช้าง เลยมีความคิดคุยกับหลวงปู่ขี้หอม หลวงปู่สมเด็จรุ่น หลวงปู่ดู่ หลวงปู่บุญ ว่าลูกขออนุญาตเฮ็ดน้องช้างได้บ่ เพื่อให้ลูกศิษย์ญาติโยมที่นำไปสักการะบูชา หรือนำไปติดห้างติดบ้านติดเฮือน ไปบ้านในเฮือนก็ในรถก็ดี ที่เป็นสิริมงคล ทำมาค้าขายก็บ่ได้ตกต่ำ มีแต่สิ่งที่เพิ่มพูนขึ้น คือน้องช้าง ครับ สมัยก่อนเฮาบ่เข้าใจว่าช้างมีคุณ คนบ่เข้าใจ สิไปเชื่อแต่ว่าน้องแมว ครับ น้องแมวก็ดี เขาเองของเขาในตัวของเขาเอง อันนี้น้องช้างแฮ่งเป็นสัตว์ที่สูงกว่าปรัชญา ก็เลยมีความคิดคุยกับหลวงปู่ว่า ลูกหลานนี่จะขอมาทำเป็นสิริมงคล ให้ถือติดไป ติดเมื่อยติดเมื่อยไป มันรักษาหลายอย่าง ก็เลยคิดว่า ถ้าน้องช้างอย่างเดียวก็คือสิบ่ปานใด คุยกับหลวงปู่เกี่ยวว่า ไปได้หนังช้างมา ไปได้งาช้างมา ลูกจะมาบดผสมต่อ ให้เพิ่มพุทธคุณขึ้นอีก ครับ เป็นชั้น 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 ก็เลยให้ญาติโยมไปลองใส่เบิ่ง อันนี้เกิดคุณอีหลี ครับ มีพุทธคุณอยู่ในโต มีอิทธิฤทธิ์ มีอำนาจ สามารถ บ่แม่นอวดอิทธิฤทธิ์ สามารถไปหาผู้ใด ก็คือว่ากิจการดีขึ้น ก็เลยได้มาเฮ็ดวัตถุตัวนี้ขึ้นมา ครับผม บาดนี้ในวัตถุแล้ว มีน้องช้าง มีหนังช้าง มีงาช้างแล้ว เพิ่นว่า ทางเมืองลาวเพิ่นว่า ให้เอาฝากบักตูม ต้นตูมกินน้ำ บักตูมกินเนื้อเฮานี่ ฝากตูม คือตูมภูมิ ก็เลยเอาฝากตูมมา เอามาผสม แต่ว่าออกสีเขียวนำ ครับ นี่คือฝากตูม อ๋อ ฝากตูม บาดนี้พอตาปูนบ่เอา เพิ่นว่าเอาอีก ฝากยอ ต้นยอคือบุกบ้านบุกเฮือน ต้นยอ เอาขึ้นคือยอ นั่นฝากยอ เอามาใส่ลงในหนวด บ่พอแล้ว เอาฝากคูน ปูนบาดต้นคูนต้องเอากับฟ้าผ่า ก็ไปได้อยู่โรงเรียนนี่มา นี่คือไม้คูน นี่ไม้คูน โอ้ ว่าสิถามอยู่ครับ อันนั้น เป็นพระพุทธ เป็นอีหยังครับผม พระศิวลี พระศิวลี องค์มหาราบ องค์เมตตามหาราบ นี่เป็น นี่แล้วมาอยู่ในร่วมของน้องช้างหมด ครับ เป็นมวลสาร ไม้งิ้วดำ มีตำนานมากันผีกันสางกับบ่ลงอยู่ในน้องช้าง ครับ คือไม้งิ้วดำ เดี๋ยวมาเฮ็ด จะมาร่วมเป็นสุดยอดของน้องช้าง ครับ คือปลุกเสกของพุทธเบิด ตำราอยู่ในเจ็ดตำนานเบิดปลุกเสก เทื่อสิได้ 108 จบ ปลุกมาเท่าใด เทื่อสิให้ครูบาอาจารย์เพิ่นอธิษฐานจิตให้ คือจั่งซี้ ผู้ปลุกเสกผู้เริ่มแรกนี่ คือปู่ศรีอนุตตโร อายุ ณ วันนี้ 102 ปี อยู่บ้านคำคา สว่างวีระวงศ์ นี่ผู้ปลุกเสกให้รุ่นแรก ถ่ายไป สอง ปู่รอด วัดกุดคูน ปู่รอดธรรมทินโน นั่นเป็นผู้ปลุกเสกผู้ที่สอง ครับ สาม ปู่เปลี่ยน เปลี่ยนชีวิต เปลี่ยนความยากจนให้คนมั่งมี อยู่กิ่งสว่างคือกัน บรรพตทิวดูครับ ครับ นี่ ปู่เปลี่ยน สายนี่จะเป็นสายของปู่วิโรจน์ วิโรจน์ รัตนบล คือปู่รอด ทงศรีเมือง นี่มันบวกสายได้บาดนี้ ครับ เพิ่นมาจากสายไสบาดเด้อ ญาติโยมเอ้ย ปู่รอดมาจากไส ปู่รอดเป็นศิษย์สมเด็จปู่รุ่น สมเด็จรุ่น สมเด็จรุ่นเป็นลูกศิษย์ไผ ของพ่อใหญ่ขี้หอม คือราชครูปูนสำเร็จ นั่นแหละคือเรื่องความเป็นมา